บ้านพักเสียงอีสาน บ้านเลขที่ 555 บ้านหนองใส ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี ร่วมกับบริษัทท็อปไลน์ไดมอนด์ ผู้สร้างสรรค์เทปคุณภาพ ขอจูงมืออันสูงเกียรติของพระเดชพระคุณท่าน พบและสัมผัสกับผลงานการแสดงด้านหน้าเวทีของทีมงานเสียงอีสาน ได้ ณ โอกาสนี้ เชิญครับ อบคุณเสียงตบมือของพี่ของน้อง เรียงกันใส่ร้ายพี่น้องนักแสดงใหม่นักแสดงเก่า บางคนยังบ่ทันฮู้ ขอรายงานโตซะก่อน นับตั้งแต่ผู้หล่อที่สุดมา ทางพี้เด้อ เริ่มจากทางพี้เด้อ ซุมพุ้นคือบ่นั่นนำหมู่พุ้น เอาใหม่เด้อ เริ่มจากทางพี้เด้อ กระผมพ่อใหญ่ชาลี ฮอลลีเดย์ สวัสดีครับ คันหล่อส่ำนี่กูบ่เอาผัวดอก ขี้เดียดคนหล่อ อีสันน้องยง อุไรพร ขอเสียงกรี๊ดหน่อย เอาเอื้อย เอื้อย ว้าย โอ้ย ยังมันห่าวผิดปกติเนาะ ยังมันนายอันพุ้นกับคนหล่อ อันนี้กับคนซกลก อันนี้แน่ อันนี้คนสวยค่ะ สวัสดีค่ะ อีสันน้องนิกรน้อยเสียงสวรรค์ค่ะ สวัสดีค่ะ อีสันยายจืน.com ค่ะ แหลมทองคนเก่าแฮงเฒ่าแฮงเท่เด้อ สายใยไหมพรมอุดมพร สวัสดีค่ะ น้องตุ๊กตา สวัสดีค่ะ ผมไหมไทยอ่ะ ไหมไทยน่ะ จำได้ไหมอ่ะ ครับผมไหมไทย อุไรพร สวัสดีครับ ลูกแพร อุไรพร สวัสดีครับพี่น้องครับ สวัสดีค่ะ น้องวี สุพิตาค่ะ สวัสดีครับ น้องวิเศษ เวนิกาครับ อันนี้ก็เฒ่าแล้วก็ยังอยากเป็นน้องอยู่ ก็ลูกพาเป็นน้องเนาะ ให้เป็นนำแน่ลูกหลาน ธรรมดาล่ะ ผู้ใดก็อยากเป็นน้อง อันนี้ก็น้องฝ้ายมาลัยพร สวัสดีค่ะ พ่อ ให้พ่อเพิ่น อันนี้ก็น้องโปค่ะ สิแม่นอยู่ดอก ผมไฟบ่ทันปงอยู่ โอ้ยเนาะ ผม ผู้แฝดเล็กใหญ่ สวัสดีครับ ค่ะ จักจั่นดาวไพร สวัสดีค่ะ ค่ะ จิรวรรณพรวิเศษ สวัสดีค่ะ ครับ ผมสัญญา ผู้ละหง ลูกฮวก สวัสดีครับ ทรงผมแม่กลัวเป็นตื่นงูอนาคอนดามา สวัสดีครับ ผมขมอด พรคุณเดชครับ เอา โอ้ย สวัสดีครับ ผมหนุ่มนนทวัฒน์ครับผม สวัสดีครับ ผมนัทพร สุรพลครับผม ครับผม รายงานตัวจากศิลปินจากทีมงานเสียงอีสานนะพี่น้องเนาะ และเฮาทีมงานเสียงอีสาน พร้อมแล้วที่จะมอบความสุขให้กับแฟนเพลงแฟนหมอลำสู่ผู้สู่คนที่มาให้กำลังแรงใจในค่ำคืนนี้ ด้วยผลงานเพลงเพื่อความอยู่รอดครับพี่น้องครับ นี่คือเสียงอีสาน อลังการยิ่งใหญ่ เป็นหมอลำขวัญใจ พี่น้องไทยอีสาน ขอบคุณแฟนเพลงที่เมตตาช้านาน ผู้ชมเป็นเจ้า พวกเราเป็นบ่าวใช้งาน เราคือคาราวานขายแรงงานร้องรำ เพื่อความอยู่รอดของ านโตเรียบร้อย นักแสดงส่วนย่อยของเสียงอีสานพี่น้องฮู้จักหน้าจักตากันแล้ว ว่าผู้ใดซื่อจังใดพี่น้อง ผลงานการแสดงของเสียงอีสานปีนี้ เพราะว่าคุณแม่นกน้อยอุไรพรเน้นหนักที่สุดพี่น้อง พิสูจน์กันให้พี่น้องเบิ่งกัน เพลงแรกผ่านไป ทักทายพี่ทักทายน้องด้วยผลงานเพลงเพื่อความอยู่รอด นับตั้งแต่เวลานี้เป็นต้นไป ขอเชิญท่านเข้าสู่รายการคอนเสิร์ตหมอลำได้ ณ โอกาสนี้ เชิญครับท่าน อยากเศร้าเป็นเมียนะคะ ขอบคุณมากๆ เลยนะคะ ลาออกจากเมียซะบ่ คือยากแท้เนาะการเป็นภรรยาคน คันความฝันตั้งแต่วันเริ่มต้น อยู่ไปดนๆ มันละบ่คือคึด ตั้งแต่กี้เพิ่นยอมเฮาทุกอย่าง พออยู่กินร่วมทาง เว้าหยังก็บ่งึด เอะอะกะด่าเฮาตะพึด เซาเป็นเมียจักบึด สิเป็นจังใดน้อ คึดพ้อแต่ก่อนนั้นนา เพิ่นปวารณา ได้เจ้ามาสิฮักแพง เลือกคักแล้วน้อ จังได้ยอมแต่ง บาดเพิ่นได้ออกแสง มันละแค้นจะลอ ปานเด็กน้อยคอยให้แต่เฮาเอาใจ กฎเกณฑ์ก็มากมาย ยากกว่าเฮ็ดนำพ่อ คิวจอดกันเฮ็ดนำบ่ทันกะหน้างอ กลับไปเป็น นส คือเก่าซะน้อ ยากหลาย ข้อยละนาย อยู่ดนไปแฮ่งอุกอั่ง ลอยไปฮ้องใส่สร้างห้างกะยังบ่ส่วงหัวใจ แล่นนำลูกกะยากจนสิ้นสิเหีย กะยังต้องมาหัวเสียกับสามีอีกหรือใด อย่าคิดเด้อว่าอีนี่สิบ่ใจ อย่าคิดเด้อว่าอีนี่สิบ่ใจ คันโซ่ขาดยามใดบ่งึดไผเด้อ บอกไว้ก่อน ลาออกจากเมียซะเนาะ คือยากแท้เนาะ ท้อจนหมดความเพียร หากปิดเทอมได้คือจั่งโรงเรียน ยามเบิดความเพียรสิปิดใจลาจร สูนขึ้นมาหน้ามืดตามัว ปะกะได้เด้อผัว ข้อยสิขอบอกไว้ก่อน คันบ่คิดเห็นยามเข้าบ่อนนอน ข้อยสิบ่อ่อนซ้อนเจ้าเลยสามี ลาออกจากเมียซะบ่ คือยากแท้เนาะ ท้อจนหมดความเพียร หากปิดเทอมได้คือจั่งโรงเรียน ยามเบิดความเพียรสิปิดใจลาจร สูนขึ้นมาหน้ามืดตามัว ปะกะได้เด้อผัว ข้อยสิขอบอกไว้ก่อน คันบ่คิดเห็นยามเข้าบ่อนนอน ข้อยสิบ่อ่อนซ้อนเจ้าเลยสามี คันบ่คิดเห็นยามเข้าบ่อนนอน